54，調格仔。 調格仔以前，愛先在地泥頂畫格仔。 55，調索仔。調索仔愛注意，毋好弇著。56，調屋。共下調屋。57，電影。 佢逐禮拜都去看電影。 58，圖書館。落去圖書館愛細聲。59，讀。讀書係讀毋來，就去做事。60，讀書。在間肚讀書，佢堵好愛去讀書。61，文章。寫文章。62，心得。研習過後愛交心得。63，新聞。看新聞。64， 相片。二哥翕幾張相片來看。 65，走堆仔，走相逐，相走。六儕在該走堆仔。66，主持。這節目係麼人主持个？ 67，主角。該齣戲个主角高天天。